بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އިންސާނުން އިންސާނީ މުޖުތަމަޢެއްގަ ދިރިއުޅެމުން ދާ ހިނދުގަ ވަރަށް އާއްމު ގޮތެއްގަ ބޭނުންކުރާ ތަނެއް މަގުމައްޗަކީ. އަޅުމެން ދިރިއުޅޭ މަގުމަތި އަޅުމެންނަށް އަމާންތޯ؟ މީ ހަމަ ކޮންމެ ބޭފުޅެއްގެ ވެސް ހިތުގަ އުފެދޭ ވަރަށް ބޮޑު ސުވާލެއް. މަގުމަތީ ހިނގާ ބިނގާވެ އުޅޭއިރު، ސިއްސައިގެން މިދަނީ، ބާރު އަޑުފައްގަނޑެއް އިވިގެން މިދަނީ، ސައިކަލްތަކުގެ ސައިލެންސަރުތަކުން އެ އިވޭ ބާރު އަޑުފައްގަނޑުން ކުޑަކުދިން ހިތަށް ބިރުވެރިކަން ވަދެގެން އެބަދޭ. މީހުން ސިއްސައިގެން އެބަދޭ. އެގޮތަށް ކަންތައްތައް ކުރާ މީހުންނަށް ބައެއްފަހަރު ވިސްނެނީ، ތިމަންނެޔަށް މި އުޅެވެނީ ވަރަށް މޮޅަށޭ. އަދި ތިމަންނެޔަށް މި ކުރެވެނީ ވަރަށް މޮޅު ކަމެކޭ. އެހެން މީހުން ބިރުގެންނެވުން، އެހެން މީހުން ސިއްސުވާލުން، އެހެން މީހުންގެ ސައިކަލްތަކަށްވުރެ ބާރު އަޑެއް އެމީހެއްގެ ސައިކަލްގަ ހުރުން އެއީ މޮޅު ކަމެއްގެ ގޮތުގަ ބައެއް މީހުން ދެކޭ. ނަމަވެސް ލޮބުވެތި އަޚުން އަދި އުޚްތުން، އޭގެ ސަބަބުން ހާދަހާ ބޮޑު ގެއްލުމެކޭ އެކަން ކުރާ މީހަށް އެ ލިބެނީ. ކިތައް މީހުންގެ ނަފްރަތުތޯ، ކިތައް މީހުންގެ ނުރުހުންތެރިކަންތޯ، ކިތައް މީހުންގެ ނުތަނަވަސްކަން، ހިތުގެ އުފެދޭ އުދާސްތައް އެމީހާޔަށް ދިމާލަށް އެ ބޭރުކޮށްލެވެނީ. އެހިނދު އެ ޢަމަލު ކުރި މީހާޔަށް އެކަމުގެ ސަބަބުން ހަގީގަތުގަ އެ ލިބެނީ ނިކަމެތިކަމާ ގެއްލުން. ލޮބުވެތި އަޚުން އަދި އުޚްތުން، އަޅުމެން މަގުމަތީގަ ހިނގާ ބިނގާވެ އުޅޭ އިރުގަ، ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ސައިކަލްގެ ހަރު ނައްޓާނުލެވި ހުރެއްޖެ ކަމަށް ވާނަމަ، ނުވަތަ އަޅުގަނޑުމެންގެ ސައިކަލްގެ ހެޑްލައިޓް ދިއްލިފަވާ ކަމަށް ވާނަމަ، ވަރަށް ރީތި ބަހުން މީހުން އެކަން އެބަ ހަނދާންކޮށްދޭ. އެބަ ވިސްނާދޭ، އަޅުގަނޑުމެންނަށް އެ ލިބޭ ގެއްލުމަކުން އަޅުމެން ރައްކާތެރި ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެބަ ހަނދުމަކޮށްދޭ ކަންތައްތައް. ނަމަވެސް މަގުމަތީގަ ހިނގާ ބިނގާވެ އުޅޭއިރު މީހުން ކުރާ ބޮޑެތި މުންކަރާތްތައް އަޅުމެންނަށް އެބަ ހަނދުމަކޮށްދެވޭތޯ؟ އަޅުމެންގެ މަގުތަކުގަ މަސްތުވާތަކެތި އެބަ ވިއްކާ. އަޅުމެންގެ މަގުތަކުގަ ފާހިޝް ކަންތައްތައް އެބަ ކުރޭ. ނުބައި އެތައް ކަންތައްތަކެއް އެބަ ކުރޭ. މާރާމާރީ އެބަ ހިންގާ. ނަމަވެސް އަޅުމެންނަށް ގޮސް އެބަ ބުނެވޭތޯ؟ އޭ އަޚާއޭ، ތިހެން ނަހަދާށޭ. ތީ ގޯސް ކަމެކޭ. ތީ ދީނުގަ ޙަރާމް ކުރައްވާފަވާ ކަމެކޭ. އަޅުމެން ސައިކަލްގެ ހަރާ ހެޑްލައިޓާ އަޅުގަނޑުމެން މީހުންނަށް ހަނދާންކޮށްދޭ ގޮތަށް މަގުމަތީގަ ހިނގާ ބިނގާވެ އުޅޭއިރު މި ފެންނަ ނުބައި ކަންތައްތަކުން މީހުން ރައްކާތެރިކޮށްދިނުމަށްޓަކާވެސް އަޅުމެން ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ. އޭރަށް އަޅުމެންގެ މަގުމަތި އަމާންވެގެން ދާނެ. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.